สวัสดีจ้า สวัสดีทุกคนนะคะ สวัสดีค่ะทุกคนนะคะ มื้อนี้สูมานี่ค่ะ มากินข้าวกับปุยปุย มื้อนี้พาปุยปุยไปเฮ็ด ไปโรงพยาบาลมา ไปหาหมอมา ปุยปุยไปตรวจสุขภาพ ตรวจภายในจ้ะ ปุยปุยป่วยจ้ะ ปุยป่วยจ้ะ ปุยปุยเป็นหยังอะ เดี๋ยวปุยปุยสิหัดเว้าอีสานนะคะ ปุยเป็นหยังอะ ฟังฮู้เรื่องบ่จ้า ภาษาอีสานฟังฮู้เรื่องก่อนเนาะ ภาษาไทยฟังบ่ฮู้เรื่องเลยเว้า เพราะว่าเฮาอะเว้าเร็วเว้ย หลายคนนี่ฟังภาษาอีสานฮู้เรื่อง แปลให้ฟังเด้อ บ๊ายบาย แค่นี้แหละ บ๊ายบาย จะขับรถแล้ว นะจ๊ะ จะไปทำธุระต่อ เฮ้ย พูดภาษาอีสานผสมแล้ว เฮ็ด โอ้ย เฮ็ดเวียกเหรอ เฮ็ดเวียก เฮ็ดเวียกต่อ สิเฮ็ดเวียกต่อ เฮ็ดอีหยัง เฮ็ดเวียกหยัง จัก เฮ็ดหยัง บ่ฮู้จ้ะ เว้าได้ส่ำนี้เด้อ เว้าส่ำนี้อะ จ้า สำเนียง จ้า อ่ะ สำเนียง สำเนียง สำเนียงบ่ได้แต่ใจรัก เอ้ย บุย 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 หนุ่มขอนแก่นฟังไว้เด้อจ้า สำเนียงบ่ได้ แต่ว่าใจเพิ่นฮัก พะนะ พะนะว่าแหม สำเนียงบ่ได้ แต่ใจ แต่ว่าใจเพิ่นฮัก เออ แต่ใจฮัก มึงคักขนาด จังซั่นแค่นี้เด้อจ้า บ๊ายบาย เจอกันในคลิปหน้าเด้อ ภาษาอีสานดีกว่าเนาะ บ๊ายบายค่ะ บ๊ายบาย